โอ้ย ลมหนาวมาแล้วครับ อากาศเริ่มหนาวแล้ว การที่จะเสี่ยงตายไปอาบน้ำจักขันสองขันนี่ก็อันตรายครับ เราจะต้องวอร์มร่างกายก่อนที่จะอาบน้ำนะครับ เว้าถึงเรื่องขันแล้วครับ ก็คิดถึงคำว่าขันห้านะครับ หลายคนก็คงจะคุ้นๆ หูกับขันห้าคือหยังน้อครับ ขันธ์ห้าก็เป็นสภาวะอย่างหนึ่งที่ตถาคตหรือพระพุทธเจ้าพระองค์ท่านได้บัญญัติศัพท์เพื่อที่จะอธิบายสิ่งที่เฮาเป็นอยู่ สิ่งที่เฮาเป็นทุกข์นะครับ กับรูป เวทนา สัญญา สังขาร วิญญาณครับ ก็คือจิตมันก็จะวนอยู่กับสิ่งนี้นะครับ ก็เป็นสิ่งที่ตถาคตบัญญัติศัพท์ขึ้นมา เพื่ออธิบายธรรมชาติของคนเฮา เพื่อที่จะให้เฮาได้พ้นไปจากความทุกข์ บ่ได้มุ่งหมายเพื่อที่จะให้คนเฮามาจำคำศัพท์แล้วก็มาแข่งกันครับ การแข่งกัน แข่งคนอื่น ชนะคนอื่น บ่ได้มีประโยชน์หยังครับ เพราะมันบ่ได้เฮ็ดให้ใจเฮาหลุดพ้นไปจากความทุกข์ได้ โอ้ย เพราะนั้นแล้ว เดี๋ยวผมก็ต้องวอร์มร่างกายครับ เดี๋ยวจะไปเสี่ยงตายอาบน้ำจักขันสองขันครับ บ่ฮอดขันห้าดอกครับ อยู่ดีมีแฮง สวัสดีครับผม